เป็นแค่ตก yeah สิ่งที่ห้ามพี่น้องเนี่ยหอก hey หัวตัวตุ่มในพันนั่งผู้ตอดนางเลยโดนเดลโดจินนางตกyeah แกมปอนบอมลาในเกมมังอาศัยหัวตัวตุ่มโดนกันลาในแฮมไม่ก็กระจายหัวมีตุ่มในพันนั่งผู้ทุน never give up high นี่ก็ร้องเป็นผู้ดุนทุนเนี่ย thank you so much bye ร้องว่าตกก็โซ่นี่ที่นี่ดนเดย์สตูดิโอทุกคนเรียดังคิวจะถ่ายเป็นคิริดามิสตูดิโอหัวมีในพันนั่งก็ทุดักดีฟูดาดูสตูดิโอนี่ก็ร้องเป็นตาแต่ดักในเพลย์เรจะกินแต่โดแข่งคำเจอดอมในซิตี้แรปสตูดิโอล้วนศิลาไม่พูดแต่เท่าจะนางพี่นางจี bro okay bro นางมาท่านางในโลนางพี่โปโปเกลองจะแรงทุโลมานี่เอาเวจิโร่ปลายแผ่นโปนางพี่ทานในปันตังกะโฮจะมันตั้งจงเกลือแดงในลุนเฮลอยโปเอ้ป้าป้าในพานางพูนางแกลมนางลีละไฮไซโลเลจาร์ลีทุกเตเรงโดนจีมาสับนางไก่ฮิปฮอปลองเทแรงเป็นตัววานนิ่งกะร้องที่แอดพี่ทำเมโดจีเนี่ยเสียงตองเอ้คาร์จงเกดงส่งทำเมโดจีเนี่ยเสียงตองเปิดที่นางจริงตุ้งทำเมโดเวอร์จินนางตุ้มลอง2 ละสิกาบอรีเป็นปาจนจีนิงการในซีนี่กะลีกะจงอาฮอนมิดเมดิกดีในเกมแมงอาศัยลงดูโอนังคำเคอภิเจลานังในสารเทงทบแรงโอละตุ้งมาพันเคกะบอรีเป็นสิแดกันนังกะเลยเกมแมงอาทีมาปรานสิโดตอภิจิรุเรเออันเกโจอาเวจังทัวหันเกี่ยวกับลังแดงเป็นสิปอกจิบังแครงดูวกสิตาเมโดนิงอลูกแมงจุเล็กจิโมวานิซีลานิงเจเทโดแรงฮีโร่ต้องผ่านเจโอเตกังเซฮิปฮอปบาจอยเน่บอรีเลโดโปเทเจโพซินังสินิงตะเมแฮมเป็นนังกัดสิในไซจงตาดำ bro ตัวนี้จูร์สลามันไตเงียบบุบบินนังโอชาร์ลีนังโลทำให้จอบลงเลย bro ระนำนังปีในพัน God give the bro และ CREF brand ในจริงแทงผม second hand จูปังทันเกตกลกประแสงลงเลยใน hand yeah let's go ยิงลงมาสู่สิลุนเฮลอยโปจะทางบอมในสเกตนิ่มในพานาฮังสเตนในเทรนเนอร์แคบาร์ดาวเป็นสิดัก the only friends yeah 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 hip hop aloneในกาย hip hop aloneใน wife hip hop นัง heal ในพัน bro วาร์ติกลาในกายในกิซุงก็วันตะเมย์ hip hop ในพันอัปปะเมย์ในบีทต้องเสียดูลองเลยเต็ม exotic เทใน addicted ใน rap เต้าตัวนังตินกับ break อามุกกิโจกันจากเก็บมงเสียมีกระจงแฮบ crane or cap อาร์ดาวเป็นสิ hip hop นังแหลมแดดนิ่งแจงที่นี่ don't they only mind on the rap นังตุ้ม crazy ใน flow ก็อยู่ลงแปะนัง G of crazy LOVE อะ join ในแปะนังตุ้มนัง rich rocking ใน single life ใน chill LOVE of real ใน inspire ใน Snoop Dogg ปะกลางในตุ้ม that crip rock ใน gang sign ใน content crip flexing bro ใน KA drip west side east side ใน beef พอมาเก็บblack like a rest in peace friend ในที่ทุกที่ที่กรุงนัง rich yeah you know what I'm saying east side हम इस साइड का चक्रा किसी बाप से नहीं डरते पब्लिक के सामने हम लोग होमी से मचाते माँ बाप के पैसे से हम नहीं उड़ाते रंदी का पीछे अपन कभी नहीं भागते पब्लिक के सामने मेरे बातें तुमने झूठ बोला क्यों बोला वे खाती नहीं पिल्स खुद खाती और अंजाम अपन को रखते माँ बाप के पैसे से स्मोक ग्रीन पीते हिप हॉप में कोई तेरा फैंस नहीं लौरे तेरे पास कुछ ब्रांड नहीं है ब्रो ये LV का शूज तेरा घर जाएगा ब्रो गरीब किसको बोला तेरे सामने है ब्रो ये प्राइवेट की जॉब से तुम खुद को बोलता अंबानी 4 months का सैलरी है खुद को भी है पता नहीं रिच बॉय साले बोलते अपने आप को दोस्तों का शूज मन के शो पे दिखाते मेरे बारे में तो फेक न्यूज बोलते छोटे क्योंकि मेरी बात तुम नहीं जानते देख भाई अभी सिटी पे मचाते मेरे वर्स सुन के तेरे माल भी क्रेजी ब्रो रात पे ही मैसेज देता मुझको हाय हेलो तूने प्यार किया साले मूवी रन थे मेरा होमी लोग चाट के वो सन थे प्यार को अपने सर पे नहीं रखते मुसीबत के वक्त साथ नहीं देते मैंने प्यार किया सिर्फ अपने भाई से मुसीबत के वक्त मेरे साथ थे बस भाई एक बॉडी ला दे मुझे माइट मैं गाले से फाइट करूंगा कर देगा साइट मेरे गाला अभी तक किसी मंच पे नहीं हारा क्लास 10 भी पास नहीं हुआ रख के जंग पे आते छपरी लो साले मेरे को ऐसा ही बोलते मैं 10 फेल का बंदा अब किस लेवल पर ब्रो तुम लोग तो साले मेरा मुद्दा हुआ पानी हो मुसीबत भी आए तो हम नहीं हारते गान से वेट करके मुसीबत को मारते न डरते न भगते तेरा जुन पे सीधा आते हम के ए अनलोंग का हम फायर है ब्रो एक कॉल किया साला बैंग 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 ए छोटी उम्र से हम रैप गेम का भाई बना तेरे से नहीं लिया इंस्पिरेशन ब्रो अपन झूठ नहीं बोलते अपन सच बात बोलते इंस्पिरेशन नहीं तो दूर की बात ब्रो तेरे गाना सुन के मैं तो